볼따기입니다. 오늘은 제가 이 목공풀로 액체 괴물을 만들어 볼 거예요. 자, 그럼 이제 시작해 볼까요? 고고씨 뿅! 먼저 젤리 괴물을 넣어 주시고요. 저는 조금만 넣게 만들 거예요. 조금. 물을 넣어주겠습니다. 좀 걸쭉해져서 해주시면 돼요. 오늘은 손으로 하고 싶은데 물이 뜨거워서 뜨거. 오늘도 역시 손이나 역시 손이 짱인 것 같네. 여러분, 이게 음식이라 분장이 됐어요. 굴죽이래. 이게 꿀린이 아니네. 안에 어떻게 들어요? 이거 먹을까요? 그냥 강하지 않겠죠? 그냥 불리고 있는데요, 제가. 다시 물이 차가워져요. 입이 어떡하지 이거? 뿅! 근데 여러분, 이렇게 많이 걸쭉해졌어요. 그러니까 이제 이 목공풀을 넣도록 하겠습니다. 아, 좋아! 넣으면서 봐가면서 해야겠어요. 익었어? 지금? 여러분, 이제 된 것 같은데요? 흰색이 나올 줄 알았는데 흰색이 나와서 더 이쁜 것 같아요. 손에 살짝 묻어요. 그래도 한번 꺼내보도록 하겠습니다. 네, 여러분. 이제 꺼냈는데 좀 많이 묻더라고요. 손에. 이거 보세요. 좀 묻죠. 그래서 손 반죽을 해줄 거예요. 이거 하고 이거 그만 뜯어. 오늘 잘 풀어줘야 돼. 오늘 빼야 되겠다. 이거 분석이 많이 오네요. 머리 민사! 살빼가구나. 아니 거의 이거 손으로 근데 내가 살빼야 해. 아니 내가 잘못하겠나요?
오, 아주 잘 흐르네요. 엄청 잘 흘러요. 이번에는 몰드. 액체괴물이라 몰드는 잘 안 될 것 같아요. 자, 이번에 골드를 좀 퍼진 다음에 오, 살짝 된다. 살짝 되네. 오, 책상에 너무 많이 묻어요. 자, 이제는 풍선 한번 불어볼게요. 제가 풍선은 되게 안 불어지는데, 야! 역시 저한테 풍선이 안 되나봐요. 한 번 더 해볼게요. 야! 네, 살짝 펴주고, 이렇게 해서, 빵! 아, 다시, 뿅! 살짝 누르고, 이렇게 해서, 빵! 아까 살짝 남는, 여기 했다. 우와, 신난다. 살짝 했어요. 엄청나게 조그만하게. 그래도 이번에는 확실히 잘 하겠죠? 다시 도전! 되게 풍성하다. 엄청 풍성해요. 여러분! 성공했어요, 여러분. 이 기세를 보라. 여러분들 덕에 제가 드디어 이 볼따리랑 이렇게 해갖고 이렇게 해서 이렇게 해가지고 빵! 여러분! 제가 너무 좋아요. 뿅! 자, 오늘 이렇게 목공풀로 흰 우유 액기를 만들어 봤는데 어떠셨나요? 잘 보셨으면 좋아요와 구독을 눌러주시고 다음 액기 영상